హలో ఫ్రెండ్స్, వెల్కమ్ టు హోమ్స్టార్ తడేపల్లిగూడెం. నా పేరు శేషు. ఈరోజు వీడియోలో మీకు అన్బాక్స్ చేసి చూపించబోయే ప్రొడక్ట్స్ వచ్చేసి ఎలక్ట్రాన్ బ్రాండ్ నుండి రీఛార్జబుల్ ఫ్యాన్స్ అండి. ఇవి రెండు సైజెస్లో ఉంటాయి. ఈ రెండు కూడా ఇప్పుడైతే అన్బాక్స్ చేసి చూపిస్తానండి. వీడియోలోకి అయితే వెళ్ళిపోదాం. సో ఫ్రెండ్స్, ఈరోజు వీడియోలో మీకు అన్బాక్స్ చేసి చూపించబోయే ప్రొడక్ట్స్ ఇవేనండి. ఎలక్ట్రాన్ బ్రాండ్ నుండి ఏసీడీసీ ఫ్యాన్స్ అండి. ఇవి టేబుల్ ఫ్యాన్స్. అలాగే మనకి ఇవి రెండు సైజెస్లో ఉంటాయండి. ఇవి వచ్చి పూర్తిగా రీఛార్జబుల్ ఫ్యాన్స్ అండి. బ్యాటరీస్తో వస్తాయి. ఇప్పుడైతే సీజన్ మొదలైంది కాబట్టి, అంటే సమ్మర్ వస్తుంది కాబట్టి పవర్ కట్టింగ్స్ అవి ఉంటాయి. చాలామంది ఇన్వర్టర్ల మీద ఎఫర్ట్ చేయలేరండి. ఎఫర్ట్ చేయలేని వారి కోసమే ఈ స్పెషల్ వీడియో. హోమ్ స్టోర్ తరపున ఎలక్ట్రాన్ బ్రాండ్ నుండి రెండు సైజెస్ ఫ్యాన్స్ ఇప్పుడైతే అన్బాక్స్ చేస్తానండి. చేసిన తర్వాత కంటిన్యూ చేద్దాం వీడియో. ఫ్రెండ్స్, ఇప్పుడైతే అన్బాక్స్ చేశానండి. చేసిన తర్వాత లుక్స్ అయితే ఎలా ఉన్నాయన్నది ఒకసారి చూసేయండి. ఇటువైపు ఆరెంజ్ కలర్ అండ్ వైట్ కలర్ కాంబినేషన్లో వచ్చిందేమో మనకి 16 ఇంచ్ సైజ్ అనేది 16 టేబుల్ ఏసీడీసీ ఫ్యాన్. అలాగే ఇటు పక్కది వచ్చేప్పటికి మనకి 14 ఇంచ్, అది 12 ఇంచ్ అండి. 12 టేబుల్ అంటారు దీన్ని. 12 నెంబర్ ఏసీడీసీ ఫ్యాన్ ఇది కూడా టేబుల్ ఫ్యానే. ఈ రెండు కూడా మనకి 6 మంత్స్ వారంటీతో వస్తాయండి. ఒకసారి లుక్స్ అయితే అవుట్ సైడ్ ఎలా ఉన్నాయన్నది చూడొచ్చు మీరు. చాలా బాగున్నాయండి. చాలా బ్యూటిఫుల్గా వైట్ అండ్ బ్లూ, వైట్ అండ్ ఆరెంజ్ కాంబినేషన్లో ఎంత క్వాలిటీగా ఉన్నాయంటే ఫ్యాన్స్ వచ్చేప్పటికి. ఫ్రెండ్స్, ఇప్పుడు అయితే మీకు 12 టేబుల్ ఏసీడీసీ ఫ్యాన్ అనేది దగ్గర నుంచి అయితే చూపిస్తున్నాను. ఒక్కొక్కటిగా చూడొచ్చు మీరు ఎలా ఉంది ఫ్యాన్. దగ్గర నుంచి అయితే చూపిస్తున్నాను. చాలా క్వాలిటీగా ఉందండి ఫ్యాన్ వచ్చేప్పటికి మనకి. ఒకసారి అవుట్ సైడ్ లుక్స్ చూడండి. అలాగే దగ్గర నుంచి ఇప్పుడైతే దీనికి వచ్చినటువంటి స్పెసిఫికేషన్స్ ఏమున్నాయో అవి కూడా చూపిస్తాను. ముందు ఇక్కడ సీల్ అయితే చేశారండి. ఇవి బటన్స్ కదలకుండా చాలా క్వాలిటీగా ఉందండి. ప్యాకేజ్ కూడా చాలా బాగుంది బాక్స్ ఓపెన్ చేసినప్పుడు. అలాగే ఒకసారి ఈ రెండు కూడా తీస్తున్నాను. తీసిన తర్వాత ఒకసారి ఇవి చూడొచ్చు మీరు. ఈ రెండు కూడా మనకి ఇక్కడ ఎల్ఈడి లైట్ ఆన్ ఆఫ్ బటన్ ఉంది చూడొచ్చు మీరు. ఎల్ఈడి లైట్ ఆన్ ఆఫ్ అంటే నైట్ టైము ఇన్వర్టర్ లేని వారికి పవర్ కట్ అయిందన్నప్పుడు వాళ్ళకి చిన్నపిల్లలు ఎవరైనా ఇంట్లో ఉంటే ఈ లైట్ అనేది చాలా బాగా యూజ్ అవుతుందండి. ముఖ్యంగా చంటి పిల్లలు ఉన్న ఇంట్లో అయితే చాలా బాగా ఉపయోగపడుతుంది. అలాగే ఇది వచ్చేప్పటికి డీసీ అండి. ఇందులో ఆన్ చేస్తే మనకి ఇక్కడ వర్కింగ్ ఆన్ అయింది చూడొచ్చు గ్రీన్ కలర్లో. ఇప్పుడు వచ్చేసి ఇది స్పీడ్ వచ్చేసి 3 స్పీడ్స్ ఉంటుందండి. లో ఉంది, మీడియం ఉంది, హై ఉంది. ఈ 3 స్పీడ్స్లోనూ కూడా ఇప్పుడైతే ఆన్ చేశానండి. ఎయిర్ త్రో అయితే బాగుందండి చూడొచ్చు. ఎయిర్ త్రో బాగుంది. ఒకసారి దగ్గర నుంచి చూపిస్తున్నాను చూడండి. ఇది ఇలాగ మనం 3 స్పీడ్స్లో అడ్జస్ట్మెంట్ చేసుకోవచ్చు. అలాగే డీసీలో ఉంది కాబట్టి మనకి బ్యాటరీ మీద రన్ అవుతుంది పూర్తిగా ఇది. అలాగే దీనికి వచ్చేప్పటికి దీన్ని ఆఫ్ మధ్యలో వచ్చేప్పటికి. అలాగే ఏసీ అండి. మనం పవర్లో పెట్టి కూడా మనకి బాక్స్లో ఒక కేబుల్ అయితే ఇచ్చారు. దీన్ని పవర్ కనెక్ట్ చేసి మనం ఛార్జింగ్లో ఉండగానే మనం దీన్ని వాడుకోవచ్చు. ఏసీలో వాడుకోవచ్చు, అలాగే డీసీలో వాడుకోవచ్చు. చూడొచ్చు మీరు. బాడీ అయితే చాలా బాగుందండి. క్వాలిటీ ఇది వచ్చి పూర్తిగా మనకి ఏబిఎస్ బాడీ అండి. చాలా హై క్వాలిటీ ప్లాస్టిక్తో తయారు చేయబడినటువంటి బాడీ. చాలా క్వాలిటీగా ఉందండి ఫ్యాన్ అయితే. ఇది వచ్చి 12 సైజ్ అండి. ఇది టేబుల్ ఫ్యాన్. ఇక్కడ ఎలక్ట్రాన్ బ్రాండింగ్ చూడొచ్చు ఫ్రెండ్స్. అలాగే ఇప్పుడు దీని బ్యాక్ సైడ్ కూడా చూపిస్తున్నాను. ఒకసారి బ్యాక్ సైడ్ వ్యూ కూడా ఎలా ఉందన్నది చూడొచ్చు. ఇక్కడ చాలా క్వాలిటీగా ఉందండి. అలాగే మనకి బ్యాక్ సైడ్ వచ్చేప్పటికి ఛార్జింగ్ పోర్ట్ చూడొచ్చు. ఛార్జింగ్ పోర్ట్స్లో కూడా మనకి 2 రకాల 2 టైప్స్ ఇచ్చారు చూడొచ్చు. అలాగే బాడీ డిజైన్ కూడా చాలా యూనిక్గా ఉందండి. బాగుంది క్వాలిటీ అయితే. మనకి ఆసిలేషన్ ఆన్ ఆఫ్ అటు ఇటు తిరగడానికి కూడా మనం దీన్ని ఆపరేట్ చేసుకోవచ్చు చూడొచ్చు. ఇదైతే ఇప్పుడు ఒకసారి ఆన్ చేసి చూపిస్తాను మీకు. అటు ఇటు తిరిగేలా కూడా పెట్టి చూపిస్తాను. ఇప్పుడు హైలో పెట్టానండి. ఇక్కడైతే మనం దీన్ని జస్ట్ ఇలా డౌన్ ప్రెస్ చేస్తే చాలు ఫ్యాన్ అయితే అటు ఇటు తిరుగుతుంది చూడొచ్చు మీరు. చాలా బాగుందండి. చాలా డీసెంట్గా ఉంది. సౌండ్ నాయిస్ ఏమీ లేదు. చాలా డీసెంట్గా ఉంది. అదే దీని ప్రైస్ డీటెయిల్స్ అవి ఎవరికైనా కావాలంటే నాకు డిస్క్రిప్షన్లో నెంబర్ ఉంటుంది. నాకు మెసేజ్ చేయండి. నేను ఖచ్చితంగా రిప్లై అయితే ఇస్తాను మీకు కావాల్సిన ఫ్యాన్కి. చాలా బాగుందండి క్వాలిటీ. అలాగే మనం దీన్ని ఆఫ్ చేసుకోవాలంటే ఇలా పైకి లాగితే ఆఫ్ అయిపోతుంది చూడొచ్చు. అలాగే దీనికి పైకి కిందకి కూడా అడ్జస్ట్మెంట్ చేసుకోవచ్చు అండి. మనం ఒక 3 స్టెప్స్ కిందకు ఉంది, అలాగే పైకి ఉంది. హెడ్ డౌన్ చేసుకోవచ్చు. చాలా బాగుందండి క్వాలిటీ వచ్చేప్పటికి. సూపర్గా ఉంది ఫ్రెండ్స్. ఎవరైతే ఇన్వర్టర్ మీద ఎఫర్ట్ చేయలేని వారు ఉంటారో అలాంటి వాళ్ళ కోసమే ఇది చాలా స్పెషల్ వీడియో కింద పెట్టానండి. నేను చాలా తక్కువ ప్రైస్కి మీకు ఇస్తాను. మార్కెట్లో అందరికంటే బెస్ట్ రేట్కే నేను ఇస్తాను. ఎవరికైనా కావాలంటే నాకు కాల్ చేసి మాట్లాడచ్చు.
ఫ్రెండ్స్ అలాగే ఇప్పుడు వచ్చేప్పటికి ఇంకొక సైజు మోడల్ కూడా చూపిస్తాను నేను. ఇది 16 టేబుల్ అండి. ఇది వచ్చేప్పటికి ఇక్కడ బాక్స్ మీద రాసారు 16 టేబుల్ ఏసీ డీసీ ఫ్యాన్ అని రాసిన చూడొచ్చు ఫ్రెండ్స్. అలాగే ఇది వచ్చేప్పటికి ఇందులో స్పెషల్ ఏంటంటే మనకి మొబైల్ కూడా ఛార్జ్ చేసుకోవచ్చు అండి. దీని ద్వారా మనకి బాక్స్లోనే ఒక ఛార్జింగ్ కేబుల్ కూడా ప్రొవైడ్ చేశారు. అది కూడా నేను చూపిస్తాను. దీనికి కూడా సీల్ అయితే చాలా పర్ఫెక్ట్గా ప్యాక్ చేసి ఇచ్చారు చూడొచ్చు. ఈ బటన్స్ అవి డిస్టర్బెన్స్ ఏమీ అవ్వకుండా పాడవకుండా చాలా బాగా ఇచ్చారు. ఇది కూడా చూడొచ్చండి. మనకి ఇక్కడ ఎల్ఈడి లైట్ ఇచ్చారు. అలాగే లైట్ ఆఫ్ చేసుకోవచ్చు. అలాగే మనకి కిందకి యూఎస్బీలో పెట్టుకుంటే మనం ఇందులో ఛార్జర్ పెట్టుకుని మన మొబైల్కి కనెక్ట్ చేసుకోవచ్చు మన ఇంట్లో పవర్ లేనప్పుడు ఫ్రెండ్స్. అలాగే ఇందులో వచ్చేప్పటికి కూడా మనకి ఏసీ డీసీ చూడొచ్చు మీరు. ఇక్కడ డీసీలో పెట్టానండి. పవర్ అయితే ఆన్ అయింది, వర్కింగ్లో ఉంది ఫ్యాన్. ఇప్పుడు వచ్చేప్పటికి లో స్పీడ్లో ఉందండి. దీనికి కూడా 3 స్టెప్స్ ఉన్నాయి, మీడియం హై చూడొచ్చు. 3 స్పీడ్స్లో ఉందండి. ఇప్పుడు 3వ స్పీడ్లో ఉందండి. ఇది సారీ ఎంత బాగా తిరుగుతుందని చూడొచ్చు. ఫ్యాన్ ఎయిర్ త్రో కూడా చాలా బాగుందండి, చాలా బాగా వస్తుంది గాలి అయితే ఫ్రెండ్స్. అలాగే ఇది కూడా మనం డీసీలోంచి తీసేసి ఆఫ్ చేసుకొని ఏసీలో పెట్టుకొని డైరెక్ట్గా మనకు ఒక బాక్స్లో కేబుల్ ఇచ్చారు. ఇదైతే కనెక్ట్ చేసుకొని మనం డైరెక్ట్గా ఫ్యాన్ కింద మామూలుగా కరెంట్ ఫ్యాన్ కింద కూడా వాడుకోవచ్చు. మనం దీన్ని ఆఫ్ చేసేసుకోవచ్చు వాడినప్పుడు. యూఎస్బీ ఛార్జింగ్ కేబుల్ కూడా ఉండడం వల్ల మనకి ఇంక బాక్స్లోనే ప్రొవైడ్ చేస్తున్నారండి వాళ్ళు యూఎస్బీ ఛార్జింగ్ కేబుల్ కూడా మనకి ఫ్రీగా. అలాగే ఇది వచ్చేప్పటికి ఒకసారి దీని వారువి చూడండి. ఇక్కడ ఎలక్ట్రాన్ బ్రాండింగ్ ఇచ్చారు. అలాగే ఫ్యాన్కి వచ్చినటువంటి బెల్ట్ ఏదైతే ఉందో చాలా బ్రాడ్గా ఉందండి, చాలా హెవీగా ఉంది. క్వాలిటీ అయితే సూపర్గా ఉంది. ఒకసారి దగ్గర నుంచి చూడొచ్చు ఫ్రెండ్స్. అలాగే దీనికి కూడా మనకి ఆసిలేషన్ ఉందండి. ఆన్ ఆఫ్ చేస్తాను ఇప్పుడు, అది కూడా చూపిస్తాను చూడొచ్చు. ఈ బటన్ ఏదైతే ఉందో దీన్ని డౌన్ ప్రెస్ చేస్తే చాలండి మనకి ఫ్యాన్ అనేది తిరగడం జరుగుతుంది చూడొచ్చు మీరు. అటు ఇటు తిరుగుతుంది చక్కగా. క్వాలిటీ అయితే చాలా బాగుందండి. దీన్ని కూడా మనకి పూర్తిగా ఏబిఎస్ బాడీ, ఇది కూడా చాలా క్వాలిటీ ఉంది. బాడీ అయితే సూపర్ ఉంది చూడొచ్చు. ఫైన్ క్వాలిటీ ప్లాస్టిక్ వాడినట్టున్నారు ఇందులో, అందుకే చాలా చక్కగా చాలా అట్రాక్టివ్గా ఉంది. ఇది అయితే చూడొచ్చు ఫ్యాన్ ఒకసారి దగ్గర నుంచి. లుక్స్ అయితే అదిరిపోయిందండి. అలాగే ఇందులో వచ్చినటువంటి బ్లేడ్స్ కూడా మనకి ఏరోడైనమికల్లీ డిజైన్డ్ బ్లేడ్స్ అండి ఇందులో వచ్చేటువంటివి. అందుకని అలాగే బ్యాక్ సైడ్ వ్యూ కూడా ఒకసారి చూపిస్తున్నాను. ఈ ఫ్యాన్ కూడా చూడొచ్చు మీరు ఎంత బాగుందన్నది. బ్యాక్ సైడ్ కూడా వ్యూ ఒకసారి చూడండి. అలాగే మనం దీన్ని పైకి లాగినట్లయితే ఆఫ్ అయిపోతుందండి. ఆసిలేషన్ అటు ఇటు తిరగడం కూడా ఆఫ్ అయిపోతుంది ఇది. అలాగే ఫ్రెండ్స్ అలాగే దీన్ని కూడా మనకి ఛార్జింగ్ పోర్ట్ అయితే చూడొచ్చండి. ఇక్కడ 2 ఉన్నాయి. DC 12 volts ఉంది, AC 220 240 volts 2 రకాలుగా ఉండేటువంటి కేబుల్ ఫ్రెండ్స్. అలాగే ఇప్పుడు ఈ 2 ఫ్యాన్లు కూడా ఆన్ చేసి చూపించానండి. ఒకసారి చూడండి ఎంత క్వాలిటీ ఉందంటే. ఎయిర్ త్రో అయితే చాలా బాగుందండి, చాలా డీసెంట్గా ఉంది. అలాగే ఈ రెండింటిలో ఎయిర్ త్రో మీకు చూపించడం కోసం ఒక పేపర్ అయితే నేను పెట్టి చూపిస్తున్నాను అండి. ఎంత ఎయిర్ త్రో ఉందో, ఎంత గాలి వస్తుంది అన్నది మీకు ఐడియా ఉంటుందని ఇలా చూపించడం జరుగుతుందని చూడొచ్చు. 12 inch అలాగే 16 inch టేబుల్, ఈ 2 కూడా ఎయిర్ త్రో చూపిస్తుందని చూడొచ్చు ఫ్రెండ్స్. అలాగే వీటిలో వచ్చేటువంటి బ్యాటరీస్ మనకి ఓవర్ ఛార్జ్ అండ్ ఓవర్ డిశ్చార్జ్ ప్రొటెక్షన్తో వస్తాయండి, ప్రొటెక్షన్ ఫంక్షన్తో వస్తాయి. అలాగే మనకి 3 స్పీడ్ ఆసిలేషన్ ఫ్యాన్ అవ్వడం వల్ల మనకి ఆసిలేషన్ కూడా ఉంటుంది. అటు ఇటు ఇబ్బంది అయితే ఉండదు. ఎటువైపు ఉన్నా సరే మనకి ఎయిర్ అనేది తగలడం జరుగుతుంది. అలాగే బ్యాటరీ స్పెసిఫికేషన్స్ వచ్చేప్పటికి ఇందులో బ్యాటరీ మనకి 6 volt 4.5 Ah సీల్డ్ లెడ్ యాసిడ్ బ్యాటరీ వస్తుందండి. రీఛార్జబుల్ బ్యాటరీ పూర్తిగా ఇది. అలాగే మనకి ఈ ఫ్యాన్ చిన్నది వచ్చేప్పటికి 1600 RPMతో వస్తుందండి. అలాగే పెద్దది వచ్చేప్పటికి కూడా మనకి 1600 RPMతోనే వస్తుంది. అలాగే ఈ 2 ఫ్యాన్లు కూడా మనకి 6 గంటలు ఛార్జ్ చేస్తే చాలండి. ఒక 3 గంటలు వాడుకోవచ్చు. ఏంటంటే మనకి దీన్ని రేటెడ్ పవర్ వచ్చేప్పటికి స్మాల్ సైజ్ 12 inch వచ్చేప్పటికి 24 watt ఉంటుంది. అలాగే 16 inch వచ్చేప్పటికి 26 watt ఉంటుంది. అలాగే మనకి ఈ 2 ఫ్యాన్లు కూడా మనకి 6 months వారంటీతో వస్తాయండి. వారంటీ కార్డు కూడా మనకి బాక్స్లోనే ప్రొవైడ్ చేశారు చూడొచ్చు. 6 months వారంటీకి గాను ఈ కార్డ్స్ అండి ఇవి. 6 monthsలో ఎటువంటి అంటే బ్యాటరీకి సంబంధించిన ఇష్యూలు ఏమైనా వస్తే ఫ్రీ ఆఫ్ కాస్ట్లోనే మనకి కంపెనీ వారు చేయడం జరుగుతుంది. సో ఫ్రెండ్స్, ఇదండి ఇవాళ వీడియో. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. వీడియో నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. అలాగే మన హోమ్ స్టోర్ యూట్యూబ్ ఛానల్కి ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.